จังหวัดเจียงใหม่เน่อ มาปบมาปะกั๋นกับป้อออกศรัทธาในยามหัวค่ำเนาะ เปิ้นก่ำลังแหมกิ๋นทำมุงหาอาหารเนาะ ทำสำรับกับข้าวกั๋นจ๊ะ พ่องก็กิ๋นข้าวกิ๋นน้ำกั๋นแล้ว อิ่มหนำสำราญ กองทัพนั้นเดินด้วยท้อง ความหิวเป็นโรคอย่างยิ่ง บางต้านบางคนก็ไปเยียะก๋านทำงานยังมาเตอนะ มาฮอดมาเถิงบ้านเถิงจ้องเตอ บางพ่องก็เรียบร้อยไปละ อาบน้ำอาบทาเนาะ นอนอยู่ก๋างเติ๋นกา พ่องก็ทำบ่าลอบตอบแต๊บไปนะ ซึ่งวันนี้ก็เป๋นวันพระวันศีลโตยเน่อ ศรัทธาญาติโยมตังหลาย เดือน 9 ดับวันนี้แล้วกั๋นเนาะ พูกก็เดือน 10 จะออกแล้ว วันนี้ก็มาปะกั๋นก็ตรงกับวันตี้ 17 วันนี้นะเนาะ วันเสาร์ตี้ 17 มีบุญต่อโสตประสาทหูเฮาฟังกั๋นเถิงจ้องเถิงบ้าน ก็ขอขอบคุณสถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์เน่อ ก็ของป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์ คืนนี้ก็ดังไปไก๋ ส่งกระแสกระจายเสียงไปตางเวียงป่าเป้า เจริญปอนปี้น้องตางเวียงป่าเป้าเน่อ แถมคืนนี้ก็อยู่จอมตองนี่ คืนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ อันนี้ก็โซนใต้ สายใต้นี่ก็ฟังไป แล้วก็แถมคืนใหญ่แถมคืนนึ่ง FM 106.50 เมกะเฮิรตซ์เน่อ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร นี่ อันนี้ก็เป๋นอันสถานีตี้เปิ้นลิงก์สัญญาณไปซะนะ คันถ้าเปิ้นลิงก์สัญญาณไป เฮาก็บ่ได้ยินนะ ตุ๊ลุงจะอู้จะเตศน์ธรรมวนปานใดก็ต๋าม มันตึงมีตี้ผิวเน่อ มันตึงตึกห้องสี่เหลี่ยมเนี่ยนะ อ้าว ฉะนั้นญาติโยมตังหลาย หลังจากตี้ห่างเหินกั๋นไป ตุ๊ลุงก็บ่สบาย พ่องก้าคอมก็ลุ คุณก็ลุอากะ อย่างต้านพระครูว่าเนาะ บ่าเดี่ยวนี้ก็ซ่อมแซมมาตึงคุณตึงคอม ก็ปอยังแควนมันเต็มร้อยเตอเนี่ย เข้าไปก่อนเน่อตุ๊ลุง อาจ๋ารย์พระครูเปิ้นว่า เปิ้นมาแป๋งมาซ่อมเสียงปันป๋ายมันได้นะ แล้วก็มาออกรายก๋านมาสองเตื้อสามเตื้อนะ ลองผ่อละ ลองทดสอบสัญญาณผ่อ เดี๋ยวนี้ก็ส่งกระแสเสียงไปเนาะ นะ ก็บ่าเดี่ยวนี้ก็ร่างก๋ายก็ดีมาพ่องอะเนาะ มันก็เป๋นธรรมดาเนาะ เฮาไปต๋ามวัยอะนะ เพราะว่าความดันไปหื้อมันสูงอะ ตุ๊ก็มันไปต๋ามวัยอะ ได้หื้อมันวัดได้มันก็สูงก็กิ๋นยาคุมไปเลยๆ นะ กิ๋นยาคุมความดันพ่อง ไขมันพ่อง เนี่ยนะ ไปโฮงยาก็เดินหน้าไปก่อนนัดทำแล้ว มันก็อันน่ะเนาะ อย่างรถเก่าอะ ขี่ไปก็ซ่อมไป เฮาก็ทำงานไปก็กิ๋นยาไปเอกอะนะ ศรัทธาญาติโยมตังหลาย มันเตียวได้ไปปิ๊นเต๊อะเนาะ ฉะนั้นใผตี้เตียวได้ไปปิ๊น มีโรคภัยไข้เจ็บมาเบียดเบียนเนาะ เปิ้นกิ๋นได้กิ๋น เปิ้นไปได้ไป เปิ้นแอ่วได้แอ่ว สุขภาพนี่ เอ้า มันยังมาซื้อตึงได้ คุณร่ำรวยมหาศาลก็ต๋ามนะโลงเน่อ จะมาซื้อความพลัง ความหนุ่มแน่น ความแข็งแรงสุขภาพนี่นะ โอ้ มันตึงบ่ได้ บางต้านบางคนนี่ เปิ้นมียาดีก็ต๋ามเต๊อะเนาะ เป๋นร่ำรวยมหาเศรษฐี เงินเข้าของเงินทองสัมปติก็นักหลาย แต่ว่าไปนั่งอยู่บนล้อเข็นก็จีวิตบ่สมบูรณ์แถมแล้วนะ บางต้านบางคนนี่ บกดินสินตอ ฮับจ้างอ้างบาง อ้างบายไปเนาะ ฮับจ้างกั๋นไป บ่าแข็งแฮงตั้ง มีโรคภัยไข้เจ็บก็เป๋นบุญแหมอย่างเนี่ยเนาะ บุญใผบุญมันเน่อ ศรัทธาญาติโยมเนาะ ก๋านอย่างอี้นี่ก็มันจั่งว่าใผ โจกใผมานมัน บางต้านบางคนนั้นก็โธ่ เป๋นคนตี้แข็งแรงทนทาน เอาละเนาะ ศรัทธาญาติโยม เมื่อมาปะกั๋นใหม่ๆ เนาะ เข้ารายก๋านใหม่เนี่ยเนาะ ปี้น้องตางเวียงป่าเป้า ก็เดี๋ยวตุ๊ลุงก็เปื้อความหื้อมันเป๋นอัน เป๋นไปต๋ามวัน วันนี้ก็เป๋นวันศีล วันศีลนี่ตุ๊ลุงก็จะว่าจะว่าธรรมสักหน่อยนะ มันเพาะมันเปิงเนาะ ศรัทธาเนาะ วันศีลวันธรรม แม่หลวงเขาก็กิ๋นข้าวไปก็ฟังธรรมไป จะไปแก่นเนาะ ฟังธรรมไป ตุ๊ลุงจะว่าธรรมจะยาวนะ เก้าใบไปใบแล้วก็เอาอานิสงส์วันศีลนะเนาะ เดี๋ยวจะมาเอาอันอื่นมาว่าแถม เป๋นข้อคิดตางธรรม คติธรรมกา นิทงนิทานชาดกกานี่ ก็จะเอามาว่าอู้เอิ้นกั๋นไป ศรัทธา ป๋ายรายก๋านก็จะเปิดสายสักหน่อย โอ้ วัดบุญญาวาส วัดเพียมเด้อ แต่ลืมไป ขอโต้ษเด้อ ลืมเอ่ย วัดฝายหินเด้อ วันนี้นะ วัดฝายหิน ตำบลสุเตป FM 104.50 เน้อ ในเมตตาบารมีธรรม อาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ อันนี้เปิ้นจะออกหื้อภายแรกนะ ภายสองนี่ก็รายก๋านประจ๋ำเปิ้นมี บุญจะเปิดสายป๋ายรายก๋านหื้อหน่อยเนาะ รอบแรกนะ เอาแล้ว จะว่าธรรมเกินเน้อ ศรัทธาเน้อ ว่าธรรมสักหน่อยเกิน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนาวัตตติโลโกติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาด มีศีลสะอาดรักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ ฟังธรรมอย่าจากกำใหญ่น้อย เป๋นกำถ้อยสาตาน จักเสียก๋านปางเป่า เต้ามาเฝ้าตุ้มได้ คนหญิงจายอยู่ไก๋ จักเดือดไหม้แก่นใจ๋ เฮาจักไขบอกกล่าว หื้อฮู้ข่าวขียา เถิงก๋านนานาในโลก มีสุขตุ๊กข์โศกสูญกั๋น พ่องก็มาสุขอนันต์ค่ำเจ๊า พ่องก็มาตุ๊กข์โศกเศร้า เครื่องขี้ร้ายและดีนิสัย อยู่กับโลกไตนานมา คนมีผญาจบจอด บ่ตุ๊กข์ก็บ่มาตอดมาปาน ได้เจยบานจื้นจอย คนผญาด้อยปึกตาน ตุ๊กข์ก็มาปะหวันบ่ขาด ได้ไม้หมัดเครื่องขี้ กั๋นจักหนี กั๋นจักหื้อหนี ปู๊นจากตางตุ๊กข์ยากสงสาร หื้ออันได้เจยบานนั้นใส่ จักไปได้สันใด เฮาจักไขบอกกล่าว หื้อฮู้ข่าวขียา บัดนี้แหละนา สัตถาอันว่าสัพพัญญูพระพุทธเจ้าได้เตสนาเล่าเป๋นคาถา ว่ากัมมุนาวัตตติโลโก ดังนี้ไขกล่าวจี้เป๋นหมาย ว่าสัตว์โลกตังหลายมวลหมู่ ย่อมเป๋นไปต๋ามกรรมอยู่ใผมันนะ พ่องก็สุขคืนวันค่ำเจ๊า บ่โศกเศร้าเครื่องกา ผาถนามักใฝ่หรือใค่ได้อันใด ก็สมใจ๋กู้เจื้อดังใฝ่เอื้อใจ๋หมาย โรคาหลายพยาธิก็บ่มาปาดอินทรีย์ ลูกหลานมีใหญ่น้อยสอน ก็อยู่ถ้อยฟังกำ บ่มัวดำกายาบากัดตำบาปกับตน จุมมาลังคนนั้นใส่ สร้างกรรมไว้หลายลาม กรรมต๋ามมากรรมสนองต๋ามตอบสาย ได้ตกไร้เครื่องกะอนาถายากไร้ หาเลี้ยงไส้ต๋ามผานแอ่วขอตานเลี้ยงตอง ตุ๊กข์โศกตองเครื่องขี้เปียตี้มีบ่ขาด ยาก็บ่อาจจักหาย พ่องก็มาต๋ายตั้งแต่น้อย พ่องก็กาคาดก้อยยำจะลา ต๋ามกรรมปามาตอบสาย หื้อได้ร้ายและดี สัตว์โลกีใหญ่น้อยใหญ่ บ่เว้นไว้ตั้งต๋าย ย่อมจักวำวายมวยม้าง บ่หล่อข้างคนใด จักต๋ายเร็วไวหรือจ๊า ต๋ามกรรมตั๋วกล้าตวยตานนะ กรรมเป๋นพันเผาเจือได้ไฟ กรรมนานานั้นไส้จักเกิดได้มาเอา คือว่ากายของเฮานี้เป๋นเก๊า วาจ๋าเล่าเป๋นสอง จิตใจ๋ป๋องกล่าวจี้ สามประก๋านนี้เป๋นหมายกรรมตังหลายน้อยมาก ย่อมมาจากเจตนา ดังพระพุทธาตี้ไว้เตสนาไว้โอวาทเป๋นบทบาทคาถา ว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันเป๋นอันว่ากรรมตังหลายนี้ได้กล่าวแก่ คือหากมาได้แก่ก๋านกระตำบุญและบาปกรรมนั้นไส้ จักสำเร็จได้ด้วยใจ๋กรรม จักนำไปเป๋นเหตุเข้าสู่เขตสถานนั้นแหละนา ตังคนนานาหนุ่มเฒ่า มีใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดรักษา ภาวนาค่ำเจ๊าบ่บาปเศร้าเมาวน ยามเมื่อต๋นก้อยกล้า จีวิตขาดต๋าย อย่าจักต๋าย บุญหลำหลายสร้างไว้ จักปรากฏได้เล็งหัน หื้อจิตผายผันไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจอยในผาสาทซอยเมืองสวรรค์นั้นแลนา อันว่าบุญบาปกรรมนั้นไส้ ใผสร้างไว้หลายลำ ย่อมมาต๋ามคลื่นครอบ สนองตอบตวยไปบ่เร็วไว ก็จะต๋ามกาละกว่าใผมานะ จักตวยตานตอบสายหื้อได้ร้ายและดี กันว่าคนบุญมีนั้นเล่า ตุ๊กค่ำเจ๊าเจยบานนะ กันว่าสร้างบาปหานั้นโสด ย่อมมีโต้ษ ย่อมมีตุ๊กข์โต้ษเคืองกา จุมศรัทธามวลหมู่อันนั่งอยู่ฟังธรรมนะ อย่ากระตำกรรมตังบาป จุ่งหมั่นหาบตังดี ศีลธรรมมีบ่ขาด อย่าได้ประมาทละสา กันว่ามรณะมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมใจ๋ ดังผาถนาไขใน ดังผาถนาในกึ๊ดถ้อย บ่กล้าคาดก้อยไกลกล้า ขอศรัทธามวลหมู่จุ่งได้อยู่เจยบานนะ โรคาหารพยาธิอย่าได้มาปาดอินทรีย์ อายุมีเตี้ยงเต๊า วรรณะเล่าโสภา อย่าได้ไกลกล้าก้อยคาดก้อย จุใหญ่น้อยยิ่งจายแด่เตอ เนติตัง ขิยา สังวรรณนาวิเศษจา ห้องเหตุทำกรรมต๋ามสนองก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 กิ๋นหมอหลวง ใค่โวยไปอะ เก้าใบไปใบ เตสเอานี่ส่งแล้วหลวงนะ เรื่องทำกรรมเนาะ ทำกรรม กัมมุนา วัตติ โลโก นี่ สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรมนะหลวงเนาะ ใผ ใผทำกรรมอย่างใดไว้ก็ได้ เฮาผ่อแล้วคนเฮาตึงมื้อตึงวันมันบ่เหมือนกั๋น ขนาดลูกป้อแม่เดียวกั๋นเนี่ย เกิดออกต๊องเดียวกั๋นมา ก๋านตวยกั๋นมาเนี่ย ยังเหมือนกั๋นน่ะ บ่เหมือนหลายอย่าง สถานะก็ดี สมองปัญญาก็ดีนะ แล้วก็บุคลิกลักษณะก็ดี บางพ่องก็หน้าต๋าพังร้าย เสียว่าบ่งามขี้ริ้วขี้เหร่อี้นะเนาะ บางพ่องก็งามหล่อเหลาเอาก๋านเนี่ยเนาะ บางคนก็มีสติ มีผญาปัญญา บางคนก็ โอ้ ผญาปึกตันเนี่ย มันบ่เหมือนกั๋นเนาะ มันก็แล้วแต่กรรมใผมาตกแต่งสร้างไว้เนาะ ศรัทธา ต๋ามในกรรมเนี่ยนะ ยามเจ๊าเนี่ยตุ๊ลุงเล่าเรื่องหยัง เรื่องกรรมอะ เรื่องกรรมเหมือนกั๋นนะ กรรมผีเปรตโดนก้อนบ่าหิน ปิ๋นไฟ ลุกเป๋นไฟ ปิ๋นเปลวอะ ตกมาใส่วันนึ่ง 60,000 ก้อนเนาะ อันนี้ก็กรรมจาติแล้วนะ นี่ยามเมื่อเป๋นคนนี่ ไปอันดีดหินดีดก้อนกรวดนะ ใส่หูพระเถระเจ้า ผดหลายว่ะ ตั้งหูซ้ายเถิงหูขวา เวลาว่า ถ้าเมื่ออันพระเถระได้เสี้ยงจีวิตไป มรณภาพไป ตั๋วเก่าก็ต๋ายไป ก็เลยไปเกิดเป๋นเปรตเนาะ เกิดเป๋นหม้อนรกก่อน ตกหม้อนรกอเวจี ป๊นจากหม้อนรกก็มาเป๋นเปรตนี่ เป๋นเปรตก็อันโดนบ่าหินตกใส่หัววันนึ่ง 60,000 ก้อน หินปิ๋นไฟนะ ต๋ายแล้วเกิด ต๋ายแล้วเกิด จะนั้นนะ ศรัทธา มันเสี้ยงวิบากกรรมเน่อ เนาะ เอี้ย ศรัทธาญาติโยม คนเฮาเกิดมาเหมือนกั๋น แต่ว่าสมองสติปัญญาบ่เหมือนกั๋น บางคนก็ร่ำ บางคนก็รวย เอี้ย บางคนก็ตุ๊กข์ไร้เข็ญใจ๋ ต๋ามกรรมตี้ได้ทำ เปิ้นว่าเนาะ กัมมุนา วัตตติ โลโก กรรมตี้มันต้องถ้ารอจาติหน้านี่ จาตินี้นะ กรรมทำกับป้อกับแม่นี่เน่อ ผู้มีบุญคุณอันยิ่งใหญ่นะ เป๋นพระเจ้าคินเฮานี่นะ บางคนเนี่ยไปตบไปตี๋ป้อแม่ เสกตี๋นเสกมือมาแต๊ๆ มีตี๋นอวัยวะครบ 32 ไปเสกต๋าหื้อก็ไปมาบต๋าใส่ป้อใส่แม่เอี้ยเนาะ ไปเสกปากใส่หื้อ โอ้ มาด่าป้อด่าแม่ เสกแขนเสกขาเสกมือไปตบตี๋ป้อแม่ อันนี้บ่ดีกำแล้ว กรรมจาติเนี่ยเน่อ มันจะมาตอบสนอง บางคนนี่คำป้อคำแม่นะ เนาะ ไปตกลูกตกเมียเนาะ มีลูกมา ลูกมาคำอย่างนั้น หันมาหลายลายแล้วลูกเนาะ หันมาหลายลายแล้วนะ เกยคำป้อคำแม่ ลูกของเขาน่ะจะคำเขาเนาะ เป๋นไปอั้นเนาะ ศรัทธา เอาแล้ว เรื่องกรรมก็ต่ออีกก่อน ต๋อนนี้ไปเอา จะเอาอันนี้มาว่าเน่อ ศรัทธาเน่อ ตุ๊ลุงจะเอาอันนี้มาว่าเกิน เกยได้ยินได้ฟังกั๋นมาแล้วบ่ อันนี้เป๋นอันนี้เน่อ ก็เอามาเล่าสู่จู๊กั๋นฟังโลดเน่อ ฟังไปกิ๋นข้าวไปนะ อันนี้มันเป๋นธรรม อันนี้อะ บัวแล้งน้ำ เออ บ่ใจ้ บัวบูชา เออ บ่ใจ้ อันนั้นเพลงต้านมหาสมชาติ อันนี้บัวสี่เหล่า นี่ บัวสี่เหล่า เกยได้ยินกั๋นแล้วโลดเนาะ ใผจะเป๋นบัวเหล่าใด ลองฟังผ่อเน่อ อ้าว พระพุทธองค์ทรงพิจารณาเถิงธรรมตี้เปิ้นตรัสรู้แล้ว หันว่าละเอียดนะ ลึกซึ้ง อยากตี้จะ คนทั่วไปจะฮู้จะเข้าใจ๋ พระองค์ก็มีพระทัยน้อมไปในตางตี้จะบ่แสดงธรรมละเว้ย อี้นะ แต่ก็มาพิจารณาแถมกำนึ่งก็หันว่า เอ๊ะ เวไนยสัตว์นี่ มีความแตกต่างกั๋นไปเน่อ เปรียบเหมือนบัว ดอกบัวมีสี่เหล่า ดอกบัวมีสี่เหล่าคือหยังพ่องนะ บัวเหล่าตี้นึ่ง อุคติตัญญู อุคติตัญญูเนี่ยเป๋นผู้มีปัญญาเน่อ ศรัทธาเน่อ มีผญาปัญญาดี เพียงแต่ว่าฟังแต่หัวข้อธรรมเต้าอั้นนะ ก็สามารถเข้าใจ๋ได้ทันที เปรียบเหมือนดอกบัวตี้มันโผล่ปุ้นน้ำแล้ว รอว่าพอแสงแดด แสงพระอาทิตย์สาดส่องก็เบ่งบานทันที นี่ อันนี้เป๋นตี้นึ่งเน่อโลดเน่อ ดอกบัวดอกตี้สอง วิปจิตัญญู ผู้ตี้มีปัญญาปานก๋างเนาะ ปานก๋าง เอาตุ๊ลุงจะเอาไปใจ๋ ตุ๊ลุงเปียปานก๋างแหละ ปัตตปรมะปุญญะ อ้าว อันนี้แปลว่าผู้มีปัญญาปานก๋างเนาะ เมื่อฟังหัวข้อธรรมแล้วก็คำอธิบายประกอบไปตวย ก็จะเข้าใจ๋ได้ เปรียบเหมือนบัวเสมอน้ำเนี่ย มันมองเป่งน้ำเนี่ย ก็จะเบ่งบานในทัดวันทัดต่อไป นี่ อันนี้นะ บทตี้สองนะ ต่อไปบทตี้สาม นัยยะนะ นัยยะนี่เป๋นผู้ตี้มีปัญญาน้อย มีปัญญาน้อย เมื่อว่าได้ฟังธรรมะซ้ำๆ ซักๆ ฟังแล้วฟังแหมนี่นะ อย่างแม่หลวงฟังธรรมมาลัยโผดโลกอะนะ หลวง ฟังมาลัยโผดโลก อันฮู้เหรอ โอ้ย ตุ๊เอ้ย แม่ฟังบ่ก๋ายอ่ะเนี่ย แล้วมันแสดงบานเปิ้นนะ มีเนื้อหาบ่ได้ก็ว่านะเนอะ นัยยะนี่เป๋นผู้ตี้มีปัญญาน้อยนะหลวงเนอะ เมื่อฟังธรรมซ้ำๆ เข้าไป ปฏิบัติโดยความภาคเพียร ก็จะเข้าใจ๋ได้ เปรียบเหมือนดอกบัวตี้อยู่ในน้ำ รอบานในวันต่อๆ ไป นี่ อันนี้ยังดีอยู่นะ ต่อไปเป๋นบัวตี้สี่ ปัตตปรมะ นี่ อันนี้นี่ อับนะ เป๋นผู้อับปัญญาแต๊ๆ อับปัญญา บ่สามารถเข้าใจ๋ธรรมได้ เปรียบเหมือนดอกบัวตี้อยู่ในโคลนตม ในขี้โละขี้เปอะปู้นหลวง มีแต่จะเป๋นอาหารของป๋าและเต่า นี่ อันนี้บ่ได้ อันนี้อันได้ อันนี้มันตุ๊กตี้สุดอะนะ คือว่าบ่ได้ สอนก็ตึงเอากำอะ เมื่อว่าพิจารณาดังเช่นนี้แล้ว จึงทรงทำอายุสังขาราธิฏฐาน คือทรงตั้งพระพุทธปณิธานว่า จะทรงสั่งสอนเวไนยสัตว์ และก็จะดำรงพระชนม์อยู่จ๋นกว่าจะประดิษฐานพระพุทธศาสนาหื้อมั่นคงยั่งยืนต่อไป จบ ศรัทธา อันนี้เป๋นอันนี้เนาะ บัวสี่เหล่าเนาะ บัวสี่เหล่า ก็มาเล่าสู่จู้กั๋นฟังนะหลวงเนาะ ต๋อนนี้ไปเอาอันนี้มาว่าแถมกำหลวงเนาะ อ้าว 10 อย่างนี่นะ 10 อย่างนี้ทำหื้อต้อง ทำ เฮาบ่หื้อต้องใจ๊เงินน่ะนะ 10 อย่างนี่นะ 10 อย่างนี้เฮาทำโดยบ่ต้องใจ๊เงินสักบาทเลยนะ มีหยังวะ มีข้อตี้หนึ่ง ส่งรอยยิ้มไป แน่ หื้อรอยยิ้มนะ คนเฮาเนี่ยมาหน้าบูดหน้าบึ้งผ่อหน้าอย่างโง่โศก ใผบ่เข้าใก้ลงเอ้ย กั๋นเฮาไปเข้าไปนะ ครูบาอาจ๋ารย์ก็ต๋ามนะ พระสงฆ์องค์สังฆะ ก็เปิ้นยิ้มอยู่หั้นนะ เข้าไป ไปกราบไปไหว้ เปิ้นก็ยิ้มมุ่ยมุ่ยนะ ก็เดี๋ยวก็อู้จ๋าไป อี้ก็เข้าง่ายเนาะ เข้าง่าย กั๋นเปิ้นหน้าตั้งไว้นะ โอ้ เข้าหายากนะ อันนี้รอยยิ้ม หื้อรอยยิ้มนะหลวงเนาะ ยิ้มไปเต๊อะ บ่ว่าจะเป๋นมิตร บ่ว่าจะเป๋นศัตรู ยิ้มไปเต๊อะนะ มันจะได้ส่ง มันจะได้ลงทุนหยังอะ ส่งแล้วตุ๊ลุงยิ้ม งามกว่ายิ้มอะนี่ ข้อตี้สองหลวงเนาะ ให้ความฮัก แน่ ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ความฮักอยู่ตี้ไหน สังคมนั้น สังคมนั้นเนี่ยมีแต่ความสุขความเจริญ ฮักกั๋นแปงกั๋นน่ะเนาะ ฮักกั๋นแปงกั๋น เหมือนข้าวฮ่ำเปิ้นว่าเนาะ ตุ๊ลุงว่าปอกก๋ายก็ลืมไปแล้วก้าเนาะ เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง นี่ ก๋านปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสิ้นเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งซ้ายตันเฮา นี่ ปี้ๆ น้องๆ อย่าถือเฮาเขาจักปาเอาเฮาหมางใจ๋เป่าจ้อย ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย นี่ ฟันน้ำมาดึงปุ๊ดนะ เพลงเปิ้นฮ้องเนาะ ตัดนะ ยังตัดไม่ขาดเนาะ เออ แต่ก้านนั้น ปุนเมาไอ้อื้อมานะ เต๊อะ เต๊อะ เต๊อะว่าตัดบ่ขาดกะ เอาน้ำแข็งมือมาหื้อผมเนาะ ก้านมากะ ไอ้เต็ดน้ำแข็งมือเนี่ย พะเด้อ โพดหลายเนาะ เอา เถิงไหนอะ โอ้ นาน ลืมไปละ เอาไอ้อือมาแทรกนี่ เปิ้นว่าปี้น้องใก้กั๋น เฮาหวังใค่ใจ๊ ยามเจ็บป่วยไข้หิวแรง ยามอยู่จุ้มเนื้อจักไปปากแข็ง จ๋ากำรุนแรงเล่าเหนือเล่าใต้ มัวเมาผิดกั๋นแล้วเฮาจักได้อะหยังคืนมาแล้วไท้ ผิดกั๋นเถียงกั๋นบ่ได้หยังคืนมาสักอย่าง ฮักกั๋นเน่อ ฮักกั๋นหื้อเกิดความสุข เกิดความอยู่เย็นเป๋นสุข ถ้าว่าจังกั๋นนี่เกิดสงครามนะเนาะ เกิดสงครามจะไปจังกั๋นนะลุงเนาะ อันนี้ให้ความรัก แล้วก็สาม หื้อความเมตต๋าเน่อ เมตตาธรรมค้ำจุนโลก มีเมตต๋าเนี่ย เปิ้นว่ามีตึงอานิสงส์ 11 อย่าง ยามหลับก็เป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจืน บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม่นว่าไปตี้ตังใดก็มีหมู่ผีปีศาจน้อยใหญ่ปิยะแปง เตวดาเตรียมแฝงวงแวดเฝ้านะ ศรัทธา หื้อมีเมตต๋าเน่อ ข้อตี้สี่ หื้ออภัย กำว่าอภัยนี่นะ มันบ่ขำใจ๋ดอก จ๋ำมันเต๊อะ ยกโต้ษหื้อมัน อภัยหื้อมัน อภัยนี่ก็คือ หื้อมันบ่หื้อเป๋นกรรมเป๋นเวรต่อกั๋นอะนะ จ๋ำมันเต๊อะ เอ้ยนะ หมายเถิงอภัยหื้อหมดอะ ห้า หื้อก๋ำลังใจ๋ ก๋ำลังใจ๋นี่สำคัญนะ ศรัทธา ถ้าก๋ำลังใจ๋บ่ดีนะ ก๋ำลังก๋ายก็อ่อนแอไปตวยนะ ตึงอยากข้าวอยากน้ำเยียะ โอ้ย ใจ๋อ่อนเหมือนแก่นล้ออะ แต่มันใจ๋อ่อน มีก๋ำลังใจ๋แล้วเนี่ย ท้อแท้แล้วเน่อ ท้อแท้ เอาเข้า เอาเข้าก็ซบเซา ซบเซาแล้วก็ซึมเศร้า ข้อตี้หก หลวงหื้อคำแนะนำ นี่ แนะนำเขา ข้อตี้เจ็ด หื้อโอกาส ข้อตี้แปด หื้อความไว้วางใจ๋ ข้อตี้เก้า หื้อคำพูด หื้อไพเราะอุมนเจ้าวานะ หลวงนะ ปิยวาจา ข้อตี้ 10 สุดท้าย หื้อความสำคัญ ทั้ง 10 อย่างนี้ ยิ่งหื้อยิ่งมา ยิ่งหื้อไปเท่าไหร่ ยิ่งกลับมาเท่านั้น นี่ จบลงไปนะ พุทธิธรรมคนเดิม ส่งเข้ามาเน่อ ศรัทธาญาติโยมตังหลาย เอาละ ในมินิท เอาวันนี้ก่อน จะเล่านิทานนั้นแล้วกะเนาะ แล้วก็ได้ปัดขาดข่าวสารงานบุญตวย นิทานเรื่องนี้เป๋นจาใดเนาะ ชาดกเน่อนี่นะ มาในชาดก โอ้ ยาวเหมือนกั๋นเน่อ เดี๋ยวก่อนเน่อ โอ้ ทำตก เอาหื้อหน่อยก่อนเน่อ เอา จะเล่าเรื่อง อานันทเศรษฐีเกิดเป๋นคนยากจ๋นนี่ เอาละ ศรัทธา มีเรื่องมาว่า อานันทเศรษฐีนั้นมีสมบัติเถิง 80 โกฏิ โด 80 โกฏินี่นะ แต่ก็มาขี้จิขี้เหนียว อัธนีถี่เหนียวมาก ได้ฝังทรัพย์ทั้งหมดห้าขุมทรัพย์นี่ เอาลักไปฝัง ลูกก็บ่ฮู้ เมียก็บ่ฮู้ ลักเมื่อคืนเอาไปฝังห้าองค์อะ ขุมทรัพย์นะ ห้าแห่งตวยกั๋น เวลาใก้จะต๋ายเนี่ย โอ้ ก็มีความทุรนทุรายเนาะ เวลาใก้จะต๋าย เปิ้นขี้จิถี่เหนียวดู มีความเป๋นห่วงทรัพย์สมบัติ บ่กิ๋นบ่ตานหยังสักอย่าง อันนี้นะ เศรษฐีขี้จิ เวลาใก้จะต๋ายก็บ่ได้บอกลูกบอกหลาน บ่ได้บอกลูกจาย เปิ้นมีลูกจายคนเดียวไว้นะ บ่ได้บอกว่า เออ ลูกเอ๋ย ป้อเอาขุมทรัพย์ฝังหั้นเนี่ย บ่ได้บอกอะ เออ เปิ้นต๋ายแล้ว แล้วก็จึงได้ไปปฏิสนธิเนาะ จิตตะดวงวิญญาณของอันเศรษฐีนั้นไปปฏิสนธิกับหญิงจัณฑาลคนนึ่งเนี่ย จัณฑาลนี่คือคนขอทานน่ะลูกเนาะ เป๋นคนจัณฑาล ในหมู่บ้านจัณฑาลนั้นนะ ในหมู่บ้านจัณฑาลนั้นก็หมายความว่ามีเถิงปันตระกูลน่ะ โอ้โห มันกว้าง ดู ขอตานมีเถิงปันตระกูล พระเจ้ากรุงสาวัตถีก็ทรงตั้งบุตร ทรงตั้งบุตรอันของเศรษฐีตี้ต๋ายไปนะ เศรษฐีต๋ายไปแล้วก็เอาลูกจายมาเป๋นเศรษฐี เมื่อก่อนนี่พญาเจ้าเมืองต้องแต่งตั้งนะ เศรษฐีนะ มันจะตั้งกั๋นไปเลยนะ ก็เลยแต่งตั้งลูกจายเป๋นเศรษฐีแตนเนาะ เปิ้นว่ามูลสิริ หื้อเป๋น จื้อลูกบ่าวบ่นะ จื้อว่ามูลสิริ หื้อเป๋นเศรษฐีแตนป้อตี้ต๋ายไปนะ ฝ่ายหมู่บ้านจัณฑาลนั้นเนาะ โอ้ นับแต่ต้านเศรษฐีขี้เหนียวนั้นมาถือปฏิสนธิในต๊องครรภ์ของแม่ญิง หญิงจัณฑาลคนนั้นนะ ทำหื้อพวกจัณฑาลตังหลายอดอดอยากอยากว่าดู โอ้ สะเก็ดนะเนาะ อดอดอยากอยาก กู้เตื้อได้ไปขอตี้ไหนก็ได้มาในปุตู ติมล้ำรอบโฮงซาเล้งติมนะ เดี๋ยวนี้ยังอี้ไปเหียว่าเขาอยากมาแป๋งกายนะ ยอมได้ยะเนี่ย เขาก็มาสงสัยหัวหน้าจัณฑาลเนาะ ก็มา เอ๊ะ บ่ปอ มาเล้งปากเล้งต๊องนี่หื้อดีเนาะ อาหารก๋านกิ๋นก็บ่เปียงปอ กู้เตื้อเนี่ย ปุตูเหลือปุนตานกู้ข้าวก็ไปขอนะก็ เขาก็จึงมาคิดแยกเนาะ แยกออกเนาะ แยกคนจัณฑาลเป๋นโผก เป๋นโผก โผกละ 500 ตระกูล แยกออกไป จุนเถิงฝ่ายละสองคนน่ะ ปุโธ่ เหลือสองคน จึงฮู้ว่าแม่ญิงตี้มีต๊องนั้นเป๋นกาลกิณี ดู ฮู้ละ โอ้ เขาก็เลยขับไล่แม่ญิงคนนั้นนะ ออกเสียจากโผกแม่ญิงตังหลาย แม่ญิงคนนั้นก็ได้จากโผกแม่ญิงตังหลาย มันก็เลยอยู่โดดเดี่ยว อุ้มต๊องปามันไป ไปขอกับปี้น้องจาวบ้าน บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น บ่ได้กิ๋นนักกว่าได้กิ๋นนะ บางวันก็ขอตานก็บ่ได้ บางวันก็ได้อี้นะ ทนลำบากอยู่อย่างนั้น ยากเย็นเข็ญใจ๋ จุนกระทั่งว่าลูกคลอดออกมาเน่อ ลูกเปิ้นเกิดออกมานะ เศรษฐีดู เศรษฐีเก่าเดี๋ยวมันเข้า จิกเข้าต๊องแม่ญิงจัณฑาล เกิดออกมาเป๋นจะใด ลูกคนนี้เนี่ยเกิดออกมาเนี่ย มีเท้า มีหู มีฮูดัง มีปาก มีหน้า ปุถุนาเกลียดน่ากลัว เกิดออกมานะ มันดูพางร้ายผ่อหน้า อย่างปีศาจมาเกิดบ่ดู เหมือนกับผีปีศาจ ขนาดไหนเนาะ วันไหนแม่ญิงคนนั้นปาลูกไปขอตานนะ ปุโธ่ หรือว่าไปหาฮับจ้างอ่างบ่ายก็บ่ได้นะ ก็บ่ได้ ขัดสนเลยมา จุนกระทั่งว่าลูกของเปิ้นโตมาแล้วอะ ลูกจัณฑาลนะ ลูกเศรษฐีนั้นใหญ่มาแล้วเนาะ ก็เลยปุ๋งแล้ว เอาไปบ้านเมืองบ้าน ขี้ไปเซาะหาคนเดียว ขี้ได้บ่า ป่อยลูกไปเซาะหาคนเดียว จึงมอบนะ มอบถ้วยทอง บ่ใจ้ ถ้วยยำลาบก็บ่ใจ้ กะละมัง อันนี้เปิ้นมอบอันกะลา กะลาขอตาน บ่ใจ้ถ้วยยำลาบนะ มอบไปแล้วก็ไปเซาะหากิ๋นไปนะ ก็เด็กชายนั่นก็ไปเซาะขอ เตียวไปขอตานไป เด็กนั้นก็เตียวไปขอตานไป จุนกระทั่งไปเถิงประตู๋บ้าน บ้านเกิดบ้านเก่าของตนเนี่ย ในบัดดลนั่นเอง ก็เลยนึกจาได้ว่า โอ้ อันนี้มันเฮือนเฮาแล้วเนี่ย ประตู๋มีหั้น โอ้ เฮาฝังขุมทรัพย์ไว้ปู๊นแน่ๆ มันฮู้ว่า ระลึกจาได้โด เมื่อว่าระลึกจาหลังได้แล้วก็เข้าไปในบ้านกะ เตียวเข้าไปในก๋างโขงบ้าน ลูกหลานเล็กๆ โต ก็ลูกหลานน่ะ ลูกหลานละอ่อนเล่นอยู่ก๋างก๋างโขง ปุโธ่ ไห้กั๋นเด้อเด้อป่ะ มันกั๋ว ปากั๋นไห้ไห้หุยหุย อยู่ในบ้านหั้นนะ พวกบ่าวไพร่นะ บ่าวไพร่คนใจ๊ คนใจ๊เศรษฐี เศรษฐีก็คือลูกของเปิ้นนั่นนะ พวกบ่าวไพร่ก็ไล่วะ ไล่อันเด็กนั้นออกมาจากในคุ้มในโฮนะ แต่เวลานั้นพระพุทธเจ้า มีพระอานนท์ติดต๋ามเสด็จไปตวย เสด็จไปเถิงบ้าน และไปบิณฑบาตเถิงตี้นั้นแล้ว จึงตรัสกับพระอานนท์ว่า ทารกเนี่ย ทารกละอ่อนคนนี้นะ ตี้อยู่ก๋องอยากเยอะ อันนี้มี เมื่อจาติก่อนนะ คือเป๋นเศรษฐี เอา อันนี้เป๋นเศรษฐีเก่าเนอะ อยู่ในบ้านหลังนี้เนอะ พระอานนท์จึงหื้ออันคนเข้าไปในนะ หื้อคนเข้า พระอานนท์จึงหื้อคนเข้าไป ฮ้องอันเศรษฐีออกมาดู นี่นะ ฮ้องเศรษฐี เวลานั้นก็เศรษฐี มีมหาชนตังหลายมา โอ้ มาประชุมกั๋นอะ จัดหลายวะ พอเปิ้นมาไหว้พระพุทธเจ้าเลยเนาะ พระพุทธเจ้าก็ตรัสถามลูกเศรษฐีขึ้นมาว่า ละอ่อนคนเนี่ย เธอรู้จักไหม เด็กคนนี้รู้จักไหม ลูกเศรษฐีก็ตอบไปว่า โอ้ ข้าพเจ้าไม่รู้จักพะยะครับ พะยะค่ะ พระเจ้าข้า จึงตรัสว่า อันนี้แหละคือป้อของเธอเนอะ นี่นะ เป๋นอานันทเศรษฐีบิดาของเธอนั่นเอง นี่นะ ลูกนึ่ง นี่คุ้มนึ่ง เอ๊ะ มีห้าคุ้มอะ ลูกจายก็หันว่า โอ้ เป๋นอย่างอั้นแต๊ดู เอ๊ะ แล้วก็อันลูกจายเปิ้นก็เลยประกาศตั๋วนับถือพระพุทธศาสนา พระพุทธเจ้าเป๋นตี้ปึ่ง พระพุทธเจ้าจึงตรัสสอนว่า เออ คนโง่เขลา มีแต่มัวเมานะ มีแต่หลงมัวเมาอยู่ในบุตรในทรัพย์เท่านั้นนะ บ่ฮู้จักธรรมตี้ปึ่ง แป๋งหนตางเตียวไปตางหน้านะ ดังนี้นะ เรื่องนี้เปิ้นก็เลยจี้หันว่า คนขี้เหนียวนะ หรือว่าคนขี้จี้เกินไป บ่ฮู้จักหื้อตานฮักษาศีล ย่อมต๋ายไปเกิดเป๋นคนจ๋น ทั้งในชาตินี้และชาติหน้าแน่นอน จบลงไปซะละ จบลงไปแล้ว เออ ใค่ยาวไปหน่อยเนาะ ยังมีแถมเรื่องอยู่นะ ติ๊กไว้นะ มันแต๊เนาะ มันแต๊เนาะ ก็เดี๋ยวจะประกาศข่าวสารงานบุญกั๋นเนาะ ประกาศข่าวสารงานบุญ งานหล่อเตียนพรรษาเนี่ยนะลุงเนาะ งานหล่อเตียนพรรษาก็จะไปลืมเนาะ ศรัทธาเนาะ เปิ้นจะมีก๋านหล่อเตียนพรรษานะ โอ้ เดี๋ยวไปโทรมาเตินเด้อ ไปโทรมาเติน หลวงพ่อกฤษเด้อก้า ปลายมัน 40 อะ คณะสงฆ์ครูบาอาจ๋ารย์นะ พระนักจัดรายการสถานีวิทยุ และก็พระนักเผยแผ่ เจ้าหน้าตี้ผู้จัดรายการเครือข่ายสถานีวิทยุคลื่นสีขาว ชาวประชาเนาะ เปิ้นขอเจิญพุทธศาสนิกชน นักศีลนักบุญตังหลายทุกท่าน ได้ร่วมทำบุญหล่อเตียนพรรษาประจ๋ำปี๋ 2566 นะ เปื้อสมทบทุนในก๋านสมทบทุนโรงเรียนทุ่งโป่งนะ ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางเนาะ แล้วก็สถานีวิทยุเพื่อการศึกษาวิทยาลัย วิทยาลัยสงฆ์นครลำปาง FM 106.50 นะฮะ เมกะเฮิรตซ์เนาะ นะ ร่วมทำบุญแผ่นเตียนธรรมจักร ก็แผ่นละ 20 บาทได้ลุงเอ้ย สตางค์ 20 ไปขี้จี้เนาะ คนขี้จี้ไผตึงบ่ถามหา คนมีเมตต๋าไปตางใดตึงกั๋น ใค่เป๋นเศรษฐีก้า ใค่เป๋นเศรษฐีก้า ห้าแผ่น 100 ลุง ถ้ามาบ่ได้ก็โอนมานะ หล่อเตียนพรรษาใน แล้วเฮาจะไปตานตี้วัดพระบาทอุดมปู้นนะ ตำบลเวง อำเภอฝาง จังหวัดเจียงใหม่ หรือว่าร่วมทำบุญต๋ามศรัทธาลุงเนาะ ต๋ามศรัทธา จะหล่อเตียนพรรษาจ๋ำนวนเก้าเล่ม แน่ เก้าเล่ม ถวายเตียน 15 วัดเนาะ ถวายเตียนพรรษา 15 วัด เปิ้นจะมาหันหมดอะ ในวันตี้ 15 กรกฎาคม เดือนหน้าเนี่ย เริ่มเถิงเดือนแล้วนะ เวลาก็ 8 โมงเกิ่งเถิง 5 โมงแลง ณ ตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางเนาะ เดินตางบุญถวายเตียนพรรษา เปื้อตี้เฮาจะไปตางตี้พื้นตี้อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม ตำบลเวง อำเภอฝางเนาะ วันตี้ 13 สิงหาโยม เปิ้นเข้าพรรษาแล้วนะ 1 2 สิงหา เปิ้นเข้าพรรษาแล้ว เฮาจะไปตานวันตี้ 13 เนาะ 13 สิงหา เวลาก็บ่าย 3 บ่าย 4 14 นาฬิกา บ่าย 2 เนาะ บ่าย 2 ต้านใดจะร่วมทำบุญกิจกรรมอันนี้ มหากุศลดังกล่าว สามารถร่วมบุญได้ตี้ธนาคารกรุงไทย สาขาประตูชัย บัญชี จื้อบัญชีโครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชีนะ 536 303 ออกว่าเนาะ 30 536 303 4255 เอาแถมกำ 536 303 4255 อันนี้นะ เถิงแน่นอนนะ ศรัทธาเนาะ นะ อันนี้ก็เป๋นข่าวสารงานบุญเนาะ ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ ขอบคุณคุณแม่กันดา ศรีเนตร ตักมาตังไลน์ ชัดเจนดีค่ะ แม่อุ้ยน้องตวย โยมยุพิน หอมมาลา ปี้น้อย อันนี้อยู่แม่โยกเด้อ หน้าศาลากลาง กลางจุเวียงเจียงใหม่ แล้วก็วัดมณฑาทิพย์ คุณแม่ครูเกษณีตวยเนาะ เหลือเวลา 5 นาที ตุ๊ลุงจะลองเปิดสายช่วงแรกนะ ใผจะโทรมาก็โทรมาเน่อ เช็คเครื่องเช็คสาย แจ้งผลก๋านฮับฟัง 089 955 6506 มาแล้วสายแรก เจริญปอน อาจารย์ครับ เออ หน้ากาก 40 นี่แม่นแน่นอน หลวงพ่อกฤษเนาะ โอ้ย จะเปิดเบอร์หนึ่งเลยวันนี้ หลวงพ่อ เอ้ย รอบนี้รอบเดียวเหรอ อีกรอบหนึ่งครับ อีกรอบ รอบหน้า รอบหน้า ชาชาชา เพราะว่านั่นลำวงเนี่ย หลวงพ่อกฤษ อาจารย์นี่คุยไปเรื่อยก่อนเนอะ ครับผม สู้ๆ นะ สู้ๆ ยังมีลมอยู่ หมดลมก็หมดเรื่อง ถูกต้องเลยครับหลวงพ่อ ครับ เป็นสัจธรรมจริงๆ นะ หมดลมก็คือดิสโมเรนะ อ้าว 089 955 6506 เหลือเวลา 5 นาทีก็เดี๋ยวจะได้ฟังสวดมนต์ด้วยกั๋นเนาะ เจริญปอน โอ้ ปิดวิทยุให้หน่อยไหม เจริญปอน ติด เจ้า ไหว้สาเจ้าตุ๊ลุง ใผเนี่ย อันนี้อุ้ยน้องอะ แม่เอ่ย วังมน วังเหนือเจ้า อ๋อ แม่เอ่ยกะ เจ้า เออ แล้วเราได้ยินตุ๊ลุงเนาะ เออ แม่เอ่ย วังมนเนาะ เจ้า วังมนนี่ วังเหนือเนาะ อำเภอวังเหนือเนาะ เจ้า ก็ว่ายังว่า ก็ยังว่าน่ะ คอมก็ฮู้อะ คนก็ฮู้นะกะ เดี๋ยวนี้ยังดี นั่นน่ะ นั่นน่ะ ถามพระครูอ่ะ ท่านสบาย คอมก็ฮู้ คนก็ฮู้ เออ 80 เปอร์เซ็นต์ คอยเป่า เจ้า ฮักษา เออ ขอหื้อตุ๊ลุงอยู่ดีมีสุขนะเจ้านะ หื้อก๋ำลังใจ๋นะเจ้า ขอบคุณแม่เอ่ยหลายๆ เน่อ เจ้า ไหว้สาเจ้า เจริญพร สาธุ สาธุเนาะ อ้าว 089 955 6506 เจริญปอน กราบนมัสการครับผม โอ้ ปี้อ้ายอะ ครับผม ยังเป๋นห่วงอยู่เลยครับเนี่ย ปี้อ้าย ครับ ป่าจันเนาะ ครับผม ป่าจัน โอ้ สบายดีนะครับ ครับ อาจารย์ครับ ปอหายปอดีเนี่ยกะ 80 เปอร์เซ็นต์ ก่อยปิ้นก่อยไป รถเก่านั่น ซ่อมไปตวย ขี่ไปตวยกะ โอ้ เวียงป่าเป้า รักษาสุขภาพดีๆ นะครับ เรื่องของพระเก้าสี่นะครับเนี่ย โอ้ ขอบคุณเน่อ ปี้อ้ายเน่อ เจริญปอน สาธุ ครับ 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 ปี้อ้ายเปิ้นนึ่งมาเนาะ เปิ้นโทรมาตลอดนะ ปี้อ้ายปัน ป่าจัน เจริญปอน เจริญปอน นี่เป๋นปี้อ้ายบ้านป่าจัน ติดแล้วเน่อ ตังใด แม่ลา แม่หางเก่าตัว อ๋อ แม่ลาเนาะ เออ แม่ลา แม่หาง เออ เวียงป่าเป้า หางเป๋นสบายดีแล้วกะเจ้า เอาก็ปอหายปอดีเนี่ยกะ กิ๋นข้าวลำ กิ๋นข้าวนี่บ่โตลำแต่อ๋อ อ๋อ ดีละนั่น เออ บ่ได้ยินเสียงหลวงพ่อหาเหรอ เออ กิ๋นยุกกิ๋นยาตวยก็หมอ กิ๋นยาความดัน ความดัน แล้วก็ เออ ความดัน โยมแม่ก็เป๋นความดันน่ะ เออ อ่ะ เปิ้นว่ากิ๋นไปติ๊กๆ ความดัน ไขมัน จะได้ซื้อเนี่ย โอ้ เปิ้นว่าหื้อมาเอาคนเดียวเนี่ย มาเอานัดเดินหน้า เออ โยมแม่กิ๋นวันหกเจ็ดเม็ดก่อน โอ้ ไปกิ๋นหลายๆ เนี่ย เม็ดเดียวนั่นน่ะ เอาบุ๋ม หม้อไหนเปิ้นกิ๋นสี่เม็ด บุ๋มเปิ้น หม้อไหนกิ๋นสองเม็ด ดู เออ เดี๋ยว เดี๋ยว เอากิ๋นไปนะ กิ๋นได้เถอะ กิ๋นไปนะลุงเนาะ เจ้า กิ๋นไป เจ้า กิ๋นไป เออ เป๋นหยัง หายแล้วก็ดีแล้วเนอะ บุญรักษาเนอะ โอ้ ขอบคุณแม่หล้าเนอะ สาธุ โอ้ สาธุ ก๋ำลังใจ๋อยู่ รอฟัง รอ ว่าสบายใจ๋รอเว้ย เออ ก็คราวแล้วนี่เปิ้นลดหงยานะกะ อย่างอาจ๋ารย์พระครูเปิ้นว่าน่ะ คนก็ฮู้ คอมก็ฮู้นะ ก็ฮู้ไปหว่างนึ่ง ก็บ่ยากเอ้ยเนาะ มันไปต๋ามวัยเฮ้ย โรคภัยไข้เจ็บ เฮามันก็ไข้มันเจ็บแหละ มันก็เจ็บอะ มันไปยื้อมันเนาะ ไปต๋ามก๋าลมัน โอ้ จะจบเวลาแล้วนี่ เอาเด้ สี่สายแม่หล้าเนอะ ก็เดี๋ยวก็มาฟังกั๋นต่อนะ ตุ๊ลุงก็จะยอบยั้ง ฟังข่าวในพระราช ข่าวกรมประชาสัมพันธ์ ก็เดี๋ยวก็มาปะกั๋นเนอะ เจริญปอน เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสิยัง วิหะระ ติ อิสิปตเน มิคทาเย ตัตระโข ภควา ปัญจวัคคีเย ภิกขุ